morning. Thank you very much for joining us today for our talk about the secrets of Montessori. 個 international school 係好希望佢哋自發性去做好多嘢。皆さんこんにちは。大家你哋好。都係傳統名校咧，大家聽過啦 ，Maryknoll 啦，EBS 啦。都係樂於學習、善於溝通、勇於承擔、敢於創新。我覺得揀學校咧，家長嘅口碑係好緊要嘅。小朋友將嚟喺社會上面嘅競爭能力係要去到咩位？咁我咧就係阿 Mark Lee，咁就係即係香港嚟講咧，如果做命運分析咧，我諗都算比較有經驗嘅一個啦。首先第一個大忌係乜嘢咧？就係話家長冇了解到幼稚園面試佢需要用嘅語言。Let me just define what is a citizen, what is a global citizen. 我就希望家長會先問自己，其實而家我哋喺送小朋友去讀書之前，你自己有咩期望呢？